އަޅުގަނޑުމެން އަތުގަ ރިޖެކްޓްވެގެން ގާތްގަނޑަކަށް އެބަހުރި މިހާރު މި 80ހާ ގާތްކުރާ އަދަދަކަށް ފޯމު. މިއާ އަދި އަޅުގަނޑުމެން އަތުގަ މިހާރު ނުފޮނުވި ރައްޔިތުން އެއްކޮށްލީމަ އަޅުގަނޑުމެން އަދަދު 30ހާ އެބަ. އެހެން އަޅުގަނޑު މިރޭވެސް ހަމަ އިލެކްޝަންސް ކޮމިޝަނަށް ގޮވާލަން އިނގޭތޯ. މިސާލަކަށް މޯލްޑިވްސް، މިއަދު އަޅުގަނޑަށް ގުޅި މި ހަބަރު ފެނިގެން މި ގުޅުއްވި އަބްދުﷲ ރިޔާޒް ވިދާޅުވި ތިމަންނަމެންގެ މެޝިނަރީ ބޭނުންކޮށްގެން ތީއްޗި ސައްހަތޯ ނޫންތޯ ބެލިދާނެ. އެހެން އިލެކްޝަންސް ކޮމިޝަނަށް އަޅުގަނޑު ގޮވާލަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ގުޅިގެން ހުރިހާ ސިޔާސީ ޕާޓީތަކެއްގެ ފޯމު އެތަނުން ހަމަ އެމީހުން ސައްހަތޯ ނޫންތޯ ބެލުމަށް ފަހު މިކަން ކުރިޔަށް ގެން. އެހެން ނޫނީ ވަރަށް ބޮޑު ތަފާތު ކުރުމަކަށް މިވަނީ. އަޅުގަނޑުމެން އެތައް ބައިވަރު ބުރަ މަސައްކަތެއް ކޮށްގެން ވަރަށް އުނދަގުލުން މިކަން ކުރީމަ އޭޗި ރިޖެކްޓް. މިހާރު އެހެންނޫން މިދެންނެވި އަޅުގަނޑުމެން އަދަދު 30ހާ ގެންނާނެ.